আমি কিতা দেখছি গো? আমি কিতা দেখলাম? আমরা এর বিচার চাই। প্রশাসনের মানুষ এটা তদন্ত কইরা সঠিক বিচার করুক। আমার বইন লাগে। আমার স্বাস্থ্য বইন লাগে, জি। বইন লাগে। আমার ছোট বইন লাগে। যে মানুষ মারছে, আমরা সেই মানুষটারে দেখতাম চাই। বাড়িতে কাজ করে। কত বছর ধরে কাজ করে? 2 মাস হইব, 2-2.5 মাস হইব ভাই। 2-2.5 মাস হইব, তানের বাসাত কাজ করে। আমরা তো আর এটা জানি না, আমরা সকালে শুনছি যে ওলা ওলা ঘটনা হইছে। সঠিক বিচার চাই আমরা, আমরা আমরা সামনে যদি তোমরা কষ্ট লাগতো ভাই। আমার বইনরে মারছে। শেখ হাসিনার মারা আমার বাড়িতে আছিল না। কষ্ট লাগতো ভাই। শেখ হাসিনার আমলে বহুত ভালা আছলাম। পরে ভিতরে মাইরা লাগে।